And this one is called Holes. Once when I passed East 4th Street off First Avenue, I think it was in early fall. This is going to drive me crazy. Once when I passed East 4th Street off First Avenue, I think it was in early fall, and I had a small hole in the shoulder of my white shirt and another on the back. I looked just beautiful. There was a whole moment in the 70s when it was beautiful to have holes in your shirts and sweaters. By now it was 1981, but I carried that 70s style around like a torch. There was a whole way of feeling about yourself that was more European than American. Unless it was American around 1910, when it was beautiful to be a strong, starving immigrant who believed so much in herself, and she was part of a movement as big as history, and it explained the hole in her shirt. It's the beginning of summer tonight, and every season has cracks through which winter or fall might leak out. The most perfect flavor of it, oddly, in June. I remember when I was an immigrant, I took a Black Beauty, which is a famous pill, amphetamines. I took a Black Beauty and got up from a pile of poems around my knees and just had too much energy for thought and walked over to your house where there was continuous beer. Finally, we were just drinking Rheingold, a hell of a beer. At the door, I mentioned I had a crush on both of you, what you say to a couple. By now, the kids were in bed. I can't even say clearly now that I wanted the woman, though it seemed to be the driving principle then, wanting one of everything. I was part of a generation of people who went to the bars on 7th Street and drank the cheap whiskey and the ale on tap and dreamed about when I would get you alone, those big breasts. I carried slim notebooks which only permitted 2 or 3 word lines. I need you, nearing the horse. There was blood in all my titles and milk. I had 2 bright blue pills in my pocket. I loved you so much. It was the last young thing I ever did, the end of my renaissance, an immigration into my dream world, which even my grandparents had not dared to live, being prisoners of schizophrenia and alcohol, though I was lovers with the 2. The beauty of the story is that it happened. It was the last thing that happened in New York. Everything else happened while I was stopping it from happening. Everything else had a life of its own. I don't think I owe them an apology, though at least one of their kids hates my guts. She could eat my guts for all I care. I had a small hole in the front of my black sleeveless sweater. It was just something that happened. It got larger and larger. I like to put my finger in it. In the month of December, I couldn't get out of bed. I kept waking up at 6 p.m. and it was Christmas or New Year's, and I had to start drinking and eating. I remember you handing me the most beautiful red plate of pasta. It was like your cunt on a plate. I met people in your house, even found people to go out and fuck, regrettably not knowing about the forbidden fruit. I forget what the only sin is, somebody told me recently. I have so many holes in my memory between me and the things I'm separated from. I pick up a book and another book, and memory and separation seem to be all anyone writes about, or all they seem to let me read. But I remember those beautiful holes on my back like a beautiful cloak of feeling. Μια φορά που περνούσα από την Ανατολική Τέταρτη Οδό, δίπλα στην πρώτη λεωφόρο, πρωτοφθινόπωρο ήταν νομίζω, και είχα μια μικρή τρύπα στον ώμο του λευκού μου πουκαμίσου και άλλη μια στην πλάτη. Ήμουν όμορφη.
Υπήρχε μια ολόκληρη στιγμή στα 70's που ήταν όμορφο να έχει κανείς τρύπες στα πουκάμισα και στα βούντερ. Μα τώρα ήταν 1981 και εγώ ακόμα κουβαλούσα το στυλ εκείνο σαν παντιέρα. Ήταν ένας τρόπος να νιώθεις τον εαυτό σου, πιο ευρωπαϊκός παρά αμερικάνικος. Εκτός κι αν ήταν αμερικάνικος του 1910, που ήταν τότε όμορφο να είσαι μια δυνατή πεινασμένη μετανάστρια που πίστευε τόσο στον εαυτό της. Ήταν μέρος μιας τεράστιας μετακίνησης, μεγάλη σαν την ιστορία που εξηγούσε την τρύπα στο πουκάμισό του. Απόψε είναι αρχή καλοκαιριού. Κάθε εποχή έχει ρογμές από όπου ξεχύνεται ο χειμώνας ή το φθινόπωρο. Η πιο τέλεια γεύση αυτού περιέργως τον Ιούνιο. Θυμάμαι να είμαι μετανάστρια. Να παίρνω μία black beauty και να σηκώνομαι από τις ντάνες των ποιημάτων που με περιτριγύριζαν και να έχω απέραντη ενέργεια για σκέψη και να περπατώ μέχρι το σπίτι σου όπου έρεε άφθονη η μπύρα. Επιτέλους, πίναμε μόνο Rheingold και γάμο τις μπύρες. Στην πόρτα σας είπα ότι την είχα πατήσει και με τους δυο σας, όπως λένε στα ζευγάρια. Τα παιδιά είχαν πέσει ήδη για ύπνο. Και τώρα ακόμη δεν μπορώ να πω ξεκάθαρα ότι ήθελα τη γυναίκα. Αν και τότε κάτι τέτοιο έμοιαζε με κινητήρια αρχή των πάντων. Να θες απόλυτα. Ανήκα σε μια γενιά ανθρώπων που έβγαιναν στα μπαρ της Εβδόμης Οδού και έπιναν φτηνά ουίσκια και βαρελίσια μπύρα και ονειρευόμουν πότε θα είχα μόνο. Αυτά τα μεγάλα στήθη. Κουβαλούσα κάτι λεπτά σημειωματάρια που χωρούσαν στίχους 2-3 λέξεων μονάχα. Σε έχω ανάγκη. Πλησιάζονται στο άλογο. Είχαν αίμα, όλοι μου οι τίτλοι και γάλα. Είχα στην τσέπη 2 γαλάζια χαπάκια. Πόσο σ' αγαπούσα. Και ήταν το τελευταίο πράγμα που έκανα, το τέλος της αναγέννησής μου, μια μετανάστευση στον κόσμο των ονείρων που ούτε οι παππούδες μου δεν είχαν τολμήσει να ζήσουν. Εχμάλωτη της σχιζοφρένειας και του αλκοόλ, και εσύ ήμουν ερωμένη και των δυο σας. Και η ομορφιά της ιστορίας αυτής είναι ότι συνέβη. Ήταν το τελευταίο πράγμα που συνέβη στη Νέα Υόρκη. Όλα τα άλλα συνέβησαν ενώ προσπαθούσαν να τα σταματήσουν. Όλα τα άλλα είχαν δική τους ζωή. Δεν νομίζω ότι τους χρωστώ καμιά συγγνώμη, παρόλο που τουλάχιστον ένα από τα παιδιά τους με συχαίνεται. Ας κάσει το κακό της, λες και με νοιάζει. Είχα μια μικρή τρύπα στο μαύρο μάνικο φούτερ μου μπροστά. Κάπως βρέθηκε εκεί και όλο μεγάλωνε και μεγάλωνε. Μου άρεσε να βάζω το δάχτυλό μου μέσα. Ήρθε Δεκέμβρης και δεν μπορούσα να σηκωθώ από το κρεβάτι. Ξυπνούσα στις 6 το απόγευμα και ξαφνικά ήταν Χριστούγεννα ή Πρωτοχρονιά και έπρεπε να ξεκινήσω να πίνω και να τρώω. Θυμάμαι να μου δίνει το πιο όμορφο κόκκινο πιάτο μακαρόνι. Λες και μου δίνει το μουνί σου στο πιάτο. Γνώρισα ανθρώπους στο σπίτι σου, μέχρι και ανθρώπους να βγούμε, να γαμηθούμε, δυστυχώς, χωρίς γνώση του απαγορευμένου καρπού. Ξεχνώ ποια είναι αυτή η μόνη αμαρτία. Κάποιος μου το είπε πρόσφατα. Πόσες τρύπες έχει η μνήμη μου. Χωρίζουν εμένα από ό,τι είναι χώρια μου. Παίρνω στα χέρια ένα βιβλίο, κι άλλο ένα, και η μνήμη και ο χωρισμός μοιάζουν να είναι τα μόνα πράγματα για τα οποία γράφουν όλοι. Ή τα μόνα που με αφήνουν να διαβάσω. Μα θυμάμαι αυτές τις όμορφες τρύπες στην πλάτη μου, σαν ένας όμορφος μανδύας συναισθημάτων.